Srangsalo Montri Shukla Charan Noatia ni escort malkhung bai khungsa bike malkhung thutai laimani patimungo thwimarajak khoroksa retired headmaster, bini mung Amar Chand Chaudhary. Patimung Bishalgarh bypass lama Lockdown bazar amchaini koktwma. Asalni patimungno twi Montri Shukla Charan Noatia sakha, srangsalo bo bini escort malkhung bai khe samungni bagwi bini constituency ni phaising thangwi tongmani Agartala ni simi. Abo jorao no Bishalgarh bypass laharni Lockdown bazar amchaio thangwi sogwi kheno bini escort malkhung bwskango khungsa bike malkhung achomsa phai rwmani koktwma. A patimungo sago dukhu mankha bike malkhung sakao tongnai retired thangjak khoroksa headmaster. Aboni yagulo logi logi no Montri Shukla Charan Noatia malkhungni ongkhorwi security bai khe a sago dukhu manaino tlangwi thangkha Bishalgarh bwkhaksa sakham nogo. Abai hinwi no sakha Montri Shukla Charan Noatia. একটা দুঃখজনক একটা ঘটনা। এখন প্রায় 1টা 10 মিনিট বাকি 1টা বাজে। 20 মিনিটের আগে একটা ঘটনা ঘটেছে। আমরাও আমাদের কর্মসূচির জন্য আমরা সাউথ ডিস্ট্রিক্টে যাচ্ছি, আগরতলা থেকে আছি। বিশালগড় বিধানসভা কেন্দ্রের অন্তর্গত বাইপাস, যেটা লকডাউনের সময় লকডাউন বাজার। সেটাকে তিন চারটি দোকান বোধহয় বসেছে এখানে। তো সেই বাজারটির নাম হলো লকডাউন বাজার। এবং পাশে আরেকটা নতুন পেট্রোল পাম্প হচ্ছে, ওইখান থেকে প্রায় বোধহয় 150 থেকে 200 মিটার একটা ডিস্টেন্স হবে। আমরা যাচ্ছি আমরা বাইপাস দিয়ে, তো হঠাৎ করে আমাদের সিকিউরিটির সামনে, সিকিউরিটি গাড়ির সামনে এটা চার মুখ রাস্তা রয়েছে। আমরা যাচ্ছি ন্যাশনাল হাইওয়ে বাইপাসের মাধ্যমে এবং অচেনা লোক একজন বাইক, বয়স্ক, উনি বাইক চালিয়ে আছে। হঠাৎ করে উনি স্পিডে ন্যাশনাল হাইওয়েটাকে ক্রস করার জন্য উনি আমাদের স্কোয়াডের গাড়ির সামনে চলে আসে। স্কোয়াডের গাড়ির সঙ্গে মুখোমুখি সংঘর্ষ হচ্ছে। তো বয়স্ক খুব, এটা দুর্ভাগ্য ঘটনা সেটা। এবং সঙ্গে সঙ্গে আমার সিকিউরিটি গাড়ি দিয়ে আমি সিকিউরিটি গাড়িকে বলে সিকিউরিটি গাড়ির মাধ্যমে হসপিটালে ওনাকে তুলে আনার জন্য তার সঙ্গে সঙ্গে আমি নির্দেশ দিয়েছি এবং আমার সিকিউরিটি গাড়িতে উঠিয়ে পেশেন্টটাকে আমরা সঙ্গে সঙ্গে বিশালগড় সাব ডিভিশনাল হসপিটালে আমরা এনেছি। এবং রাস্তাঘাটে বোধহয় আমাদের ফায়ার সার্ভিস গাড়ি গিয়েছিল এবং ওনাদের সঙ্গে ফায়ার সার্ভিস গাড়িতে আমার সিকিউরিটি গাড়ি থেকে পেশেন্টটাকে নামিয়ে ফায়ার সার্ভিস গাড়িতে বসিয়ে আনা হয়েছে। তো এখন আমরা সাব ডিভিশনাল হসপিটালে রয়েছি এবং ডক্টরের সঙ্গে কথা বলেছি এবং সঙ্গে সঙ্গে ওনাকে অতি দ্রুত যাতে চিকিৎসা করা যায় তার জন্য জিবি হসপিটালে পাঠানো হয়েছে। স্যার, ওনার কি কোনো পরিচয় পাওয়া গিয়েছে, স্যার? কোনো কিছু পাওয়া যায়নি এখন, দেখি। উনি কি হেলমেট পরা ছিল নাকি? হেলমেট ছিল না আমার জানা মতো। আমি ভিআইপি গাড়িতে আমি ছিলাম। ওনার বয়স্ক যিনি বাইক চালিয়ে আছে খুব স্পিডে এবং সঙ্গে কোনো হেলমেট ছিল না। আমরাও বাইকের সঙ্গে গিয়েছিলাম, কিন্তু হেলমেট ছিল না। এখন কি জিবিতে রেফার করা হয়েছে? না, ওনাকে এটা দ্রুত গতিতে যাতে ওনাকে সেই চিকিৎসা করা যায় তার জন্য ডক্টরের মাধ্যমে ওনাকে জিবি হসপিটালে রেফার দেওয়া হয়েছে। Thank you. Aboni yagulo kaham sakham naikolnani bagwi a sago dukhu manaino refer khlai rohorjakha Agartala GB sakham nogo. Bureau Report, Chini Khorang.